অউ অইলা সিলেট হুমায়ুন রশিদ গোল চত্বর, আর ওটা সাইডে যে গিয়া কাচিডাইন, সিলেটে নয়া, আজকে এখন সপ্তাহ অইছে তারা এটা ওপেনিং অইছে কাচিডাইন। আর আজকে সপ্তাহখানেক অই গেছে, এখনো সবসময় বিজি আছে। সিরিয়াল সিরিয়াল লইয়া খাওয়া লাগে, কাচিডাইনো সিরিয়ালও থাকে। আমরা আইছি কাচিডাইনো, দেখি কাচিনি খাওয়া যায় সিরিয়াল লইয়া। আইয়া একটু বারোই। কাচিডাইন তো বিজি, এখনো সিরিয়ালও আছে বাড়ি, কত পাবলিসিটি। মানে কি বললাম? এরা নি কাচিডাইনো অত বিজি আর কি, বুঝছো নি কিছু? মানে মনে হয় 50 জন সিরিয়াল আছে, 50 জন। সিট পাওয়া যায় না। আমরা আসলে খুব সুযোগে হামাই গেছি। সিরিয়াল আমরা দিলে বেগলের পাট লইছি আর কি, দিলে সিরিয়াল আমরা বুঝছি না, হামাই গেছি। এই পাইলিছি। অবশেষে আমরা সিট পাইছি রে ভাই, সপ্তাহ পরে। টানছি টানছি বানাইলে ভালো হইব। আচ্ছা বেটা। আমারও দিলে একদিন দেখাইলে বানাইতে পারলাম। না বা। অত সুন্দর হইতো নাই। বানাইতে পারবা। বানাইতে পারবা। বানাইলে তো কাচিডাইন শেরফেটা লিতায়। আনি দেখাইবা না, এই করো। Side please, side please. এরা কয়জন? এরা কয়জন? দুই তিনজন আছে। Side please. কি সিরিয়াল রে বাবা?